안녕하세요. 저는 이진혁이라고 하고요. 7월 10일 날 이제 코 수술 처음으로 하고 지금 회복하면서 2달 정도 된 것 같습니다. 수술 받기 전에는 이제 기능적으로도 불편함이 있었고 외형적으로도 좀 불편함이 있었어요. 기능적으로는 코골이도 좀 심하고 비염이나 축농증 때문에 숨도 한쪽으로만 쉬어지고 이런 불편함이 좀 있었고요. 친구들이랑 뭐 놀러 가거나 여행을 갈 때도 코골이 때문에 좀 눈치도 보이고 스트레스가 많이 컸었어요. 운동할 때 아무래도 호흡이 중요한데 이제 숨이 잘 안 쉬어지니까 이제 코로 호흡하기보다는 입으로 자꾸 호흡을 했어야 됐고, 유산소나 러닝 같은 거 할 때도 호흡이 잘 안 되다 보니까 숨이 더 거칠어지고 그런 부분들이 좀 많이 불편했었습니다. 그리고 외형적으로는 매부리 코나 뭐 화살 코나 뭐 이런 좀 삐뚤어진 모습이 좀 많이 보여서 사진이나 이런 거 찍을 때 괜히 좀 기피하게 되고 이런 경우가 많았었습니다. 제일 큰 건 일단 코골이가 좀 제일 컸었고요. 저 혼자만의 불편한 게 아니고 다른 사람들한테 이제 불편함을 주는 거다 보니까 코골이 개선이 제일 시급했었고, 수술 전에는 이제 인상이 조금 사납다, 좀 무섭다 이런 느낌이 많았었는데 그런 것도 좀 인상이 좀 부드러워졌으면 좋겠어서 외형적인 모습도 상담을 좀 많이 했었습니다. 주변에 이제 코 수술을 한 친구들이 좀 있는데 코는 한 번 손대면 재수술을 무조건 해야 된다 하더라고요. 그 재수술을 계속하고 그 과정에서 스트레스도 많고 많이 불편할 거라고 그냥 웬만하면 하지 말라고 하더라고요. 그게 좀 사실 걱정이 좀 됐었습니다. 또 재수술하면 어떡할까 이런 고민이 좀 많았었는데 병원에서 알려주신 대로 이제 관리를 하니까 뭐 염증이나 이런 게 뭐 추가적으로 생기진 않았고 회복이 오히려 더 잘 돼서 제가 우려했던 그런 걱정들은 지금 전혀 안 하고 있습니다. 수술하고 나서 한 달 정도는 운동을 하지 말라고 하셔가지고 그 한 달을 좀 지켰습니다. 그 중간에 조금이라도 살살 해볼까라는 유혹이 좀 있었는데 그래도 병원 의사 선생님 말을 믿고 그대로 한 달을 그냥 쉬면서 회복에 좀 전념을 했고요. 그리고 술, 담배를 절대 하지 말라고 하더라고요. 회복하는 기간 동안에는. 그래서 그 회복하는 기간 동안에 술, 담배를 일제 안 했습니다. 그래서 병원에서 알려주는 방법을 그대로 지키는 게 제일 중요한 것 같습니다. 직관적으로 이제 코가 달라진 모습이 보이니까 그게 이제 제일 컸었고요. 안에 손 빼고 하면서 숨이 잘 쉬어지는 게 이제 체감적으로 느껴졌었습니다. 운동할 때는 숨 쉬는 게 이제 좀 더 잘 쉬어지니까 운동하면서 호흡이 좀 많이 편해졌고요. 뭐 웨이트 트레이닝도 마찬가지지만 러닝 할 때도 쉽게 잘 쉬어져서 거칠게 호흡을 하기보다는 좀 부드럽게 호흡을 하게 된 게 이제 제일 크게 느껴지고요. 그 코골이는 손 빼고 이제 조금 아물고 나서 한 2주 뒤부터 좀 많이 줄어들더라고요. 또 소리도 작아지고 안 골 때도 이제 좀 많아지고, 수술하고 나서는 가족이랑 이제 좀 같이 일부러 잠을 같이 자보고 했는데 코골이가 확실히 많이 좋아졌다고 가족분들이 얘기를 해줬습니다. 다들 하나같이 칭찬을 해주시더라고요. 코가 너무 잘 됐다고. 그리고 지금 얼굴에 좀 맞게 어울리게 수술이 잘 된 것 같다고 다 칭찬을 해주시더라고요. 저는 이제 조금 남들이 봤을 때 부자연스러우면 어떡할까 이런 걱정도 있었는데 다행히 너무 잘 어울리고 자연스럽게 잘 됐다고 하나같이 다 칭찬을 해줘서 지금 엄청 만족하고 있습니다. 네. 남자라면 코는 무조건 해야 된다고 생각합니다.